ধর্মবাগ টাইমস। কিছু মুহূর্ত স্মৃতি হয়ে থাক। ছায়াবাণী রিসেপশন হল, শীতাতপ নিয়ন্ত্রিত, বিবাহ, অন্নপ্রাশন, উপনয়ন, মিটিং ও কনফারেন্সের জন্য যোগাযোগ করুন ছায়াবাণী সিনেমা বিল্ডিং আরামবাগ। মোবাইল নম্বর 9434976827 অথবা 9083454930। ब्रह्मरूपमादिमध्यशेषसर्वभाषकम् भावषटकहीनरूपनित्यसत्तमध्ययम् वङ्मनौति गोचरं च नेति नेति भावितम् तं नमामि देव देव रामकृष्णमीश्वरम् आदितेयभीहरं शुरारिदैत्यनाशकम् साधुशिष्टकामदं महीशुभारहारकम् सद्मरूपतत्तकं युगे युगे च दर्शितम् तं नमामि देव देव रामकृष्णमीश्वरम् सर्वभूतसर्गकर्मसूत्रबन्धकारणम् येन कर्म पापपुण्यतारतम्य साधनम् बुद्धिबाषसाक्षिरूपसर्वकर्मभासनम् तं नमामि देव देव रामकृष्णमीश्वरम् सर्वजीवपापनाशकारणं भवेश्वरम् शिकृतं च गर्भवासदेहधानमीदृशम् यापितं सलीलया च येन दिव्यजीवनम् तं नमामि देव देव रामकृष्णमीश्वरम् तुल्यलोष्ट्रकाञ्चनं च हेयनेऽधिगतम् स्त्रीषु नित्यमातृभावशक्तिरूपभावकम् येन भक्तिभुक्तिमुक्तिशुद्धबुद्धिदायकम् तं नमामि देव देव रामकृष्णमीश्वरम् सर्वधर्मगममूलसत्ततत्तदेशकम् सिद्धसर्वसम्प्रदायसम्प्रदायवर्जितम् सर्वशास्त्रमर्मदर्शि सर्वविन्निरक्षरम् तं नमामि देव देव रामकृष्णमीश्वरम् चारुदर्शकालिकासु गीतचारुगायकम् कीर्तनेषु मत्तवच्च नित्यभावविह्वलम् श्री श्री काली माई की जय, देवादी देव महादेव की जय, भगवान श्री राम कृष्ण देव की जय। ऐसे छे नूतन मानस देव जोधी आय चले, ऐसे छे नूतन मानस देव जोधी आय चले, तार भी में को भई रात को चुरी, तेरे को भई रात को चुरी, तुई कांधे सादा चले, করোনা যদি মুক্ত হয়ে যায় ঠিক যেমন যেমন ভাবে আগে আমাদের উৎসব বিশাল বড় আকারে হতো সেভাবে করার চেষ্টা করবো। এখন এইভাবে আমাদের সন্তুষ্ট হতে হবে। কদিন ধরে চলবে আমাদের তিন দিন আছে অনুষ্ঠান, তিন দিনের মধ্যে আগামীকালকে আমাদের একটা বড় হয়ে আছে। আমরা আমাদের আশপাশে যত স্কুল আছে বিভিন্ন স্কুলে ছাত্রছাত্রীদেরকে ডেকেছি, ইনভাইট করেছি, তাদেরকে শিক্ষা সামগ্রী প্রদান করবো, তাদের খাতা পেন পেন্সিল ইরেজার স্কেল এ সমস্ত বিতরণ করবো। 1,025 ছাত্রছাত্রীকে কালকে আমরা বিতরণ করবো। আর গান বাজনা এবং ভাগবত পাঠ কালকে রয়েছে। তারপরে পরশুদিন এবং তারপরে দুদিন আমরা বস্ত্র বিতরণ করবো। 2000 বেশি মানুষকে আমরা শাড়ি বিতরণ করবো। আর এছাড়া আমাদের চৈতন্য চরিতামৃত পাঠ এবং অন্যান্য এবং
মায়ের জীবনী, স্বামী বিবেকানন্দের জীবনী পাঠ এবং আলোচনা হবে আগামী তাদের জন্য তো আমরা তাদেরকে আমরা এখন এই কোভিড যখন বেড়ে গেছে তখন এখন চালের চাল ডাল তেল নুন ভালো মশলা সব দিয়ে দিচ্ছি, কিন্তু তারা আজকে আসবে আগামীকাল তাদেরকে এখন আপাতত চাল ডাল দিয়ে দিচ্ছি। যতদিন আমাদের প্রসাদ বিতরণ চালু করা যাচ্ছে তাদের তাদেরকে প্রসাদ দিয়ে অসুবিধা হচ্ছে, কারণ বাইরে থেকে কলকাতা থেকে মানুষজন আসছে তাদের মধ্যে যদি আবার কিছু স্প্রেড করে যায় সেই জন্য তাদেরকে চাল ডাল ইত্যাদি দিয়ে দিচ্ছে।